กินบ่เดี๋ยวเนี่ย เดี๋ยว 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 เจ้าเป็นอีหยัง ข้อยว่าเจ้าแปลกๆ นี่เฒ่า เจ้าลุก เจ้านั่ง เจ้านั่ง เจ้าลุก จนข้อยวินแล้วเนี่ย แม่นหยัง ข้อยมีแนวสิปรึกษาเฒ่า มีแนวสิปรึกษาข้อย เออ เอาก็ปรึกษามาแม่ ไผสิว่าหยัง ได้อยู่แม่นบ่ ได้ สัญญานะว่าสิบ่ด่า ฮะ สัญญานะว่าสิบ่ด่า เอา บ่ด่า บ่ด่า ข้อยสิด่าเจ้าเฮ็ดหยัง คันเจ้าบ่ได้เฮ็ดผิดมา ข้อยสิด่า บ่ได้เฮ็ดผิด บ่ได้เฮ็ดผิด เจ้าต้องเฮ็ดผิดก่อนแม่ ข้อยจังสิด่า บ่ได้เฮ็ดผิด แค่ปรึกษาซื่อ ๆ เออ เว้ามาโลด คันแค่ปรึกษาน่ะ เว้าได้ คันบ่ปรึกษา ข้อยสิปรึกษาไผ ข้อยเป็นเมียเจ้า เออ คือว่าเมียเก่าข้อยเขาเลิกกับผัวแล้ว วันนี้เขาสิมาปรึกษาข้อย เพราะว่าเขาก็บ่มีผู้ใดนะ เขาอยากมาปรึกษาข้อยนะ ข้อยว่าสิให้คำปรึกษาเขานะ แต่ว่าเขาสิมาบ้านพี้เด้ มาบ้าน ได้บ่นี่ อุ้ย เจ้าอย่าเฮ็ดตาไปนั่น มันบ่มีหยังเฒ่า แค่ว่ามาปรึกษากันซื่อๆ เขามาปรึกษา เขาอยากปรึกษาข้อยซื่อ ข้อยก็สิ พี่น้องเมียเก่าเจ้าน่ะบ่มีพี่น้องติ บ่มี เขาเหลือผู้เดียวแล้ว เหลือไผ เขาบ่มีไผเลย มีโตเขาล่ะผู้เดียว พี่น้องเขาบ่คุยกันแล้ว ก็มีแต่ข้อยเนี่ยที่คุยกันอยู่ คือว่าเขาสิมาปรึกษา เขาปากับผัวเขา ผัวเขาไปแล้ว บ่มีหยังเฒ่า บ่มีหยังอีหลี แค่มาปรึกษาซื่อ เขาสิมาปรึกษาเรื่องหยัง ก็เรื่องนี่ล่ะ การใช้ชีวิตนี่ล่ะเฒ่า แล้วเป็นหยังเขาต้องมาปรึกษาเจ้า เอา เขาบ่มีหม่องปรึกษา แล้วมันจำเป็นจะต้องปรึกษานำหรือ อ้าว ก็เขาอยากมา อยากปรึกษา เขาสิมาพี้ละ ให้เขามาโลดเนาะ มันบ่มีหยัง บ่มีหยังดอกเฒ่า แค่มาซื่อ มาให้คำปรึกษากัน มาเว้า มาคุยกันนะ เขาอยากปรึกษาข้อยเฒ่า เนาะ มานอนคืนสองคืนหนึ่งดอก มันบ่มีหยัง รับรอง มันบ่มีหยังอีหลี จั่งใดข้อยก็อยู่กับเจ้าอยู่แล้ว มันบ่มีหยังดอกเฒ่า แค่มาปรึกษากัน เขาปาผัวแล้วเขาก็อาจสิ ปรึกษาทางโทรศัพท์บ่ได้หรือ เป็นหยังต้องมา เขาก็อยากมาเห็นหน้า อยากปรึกษาคุยกัน บ่มีหยัง บ่มีหยัง บ่มีหยังอีหลีเฒ่า อีหลี บ่มีหยังเลย ข้อยก็สินอนนำเจ้าพี้ เขาก็สินอนต่างหาก แค่ว่าเขามาปรึกษาซื่อ มื้อสองมื้อเขาก็ไป ดีโตนซาดเขาเฒ่า ผัวเขาก็ปากับผัวใหม่ๆ เขามาขอให้ข้อยคำปรึกษาจากข้อยนี่นะ เอาสิซะไป ข้อยหาทางออกให้ แบบใดล่ะเฒ่า ข้อยให้หมู่เจ้าไปปรึกษากันแบบตามสบาย โอ้ ดี ไปแบบนั้น ปรึกษาอยู่หม่องใดก็ได้ ไปเลย ได้อยู่ติคั่นน่ะ ได้ โอ้ ดีคั่นน่ะ ได้ เดี๋ยวสิโทรไปบอกเขา เออ แต่ว่า มันบ่ยากดอก เจ้าต้องเก็บเอากระเป๋าเสื้อผ้าออกจากบ้านไปนำเด้ ได้บ่ ได้บ่ โอ้ยเนาะ เว้าจั่งซี้ก็ส่ำบ่นั่นแหล้ว เขาก็ข้อยให้ไปแล้วเนี่ย ข้อยให้ไปเลย บ่ได้ว่าสิไป เขาแค่สิมา เราปรึกษา คันมันเป็นจั่งซี้แล้วมันสิมาเอาเจ้าคืน ข้อย บ่ บ่เอา ข้อยบ่เอาอยู่แล้ว เพราะข้อยก็มีเจ้าอยู่แล้ว คันถ้าเจ้าบ่เอา เจ้าเป็นหยังจั่งสิมาอยากรับคำปรึกษาเขา ก็เขาอยากมา เจ้าอย่าไปคิดสั้น มันบ่มีหยัง ข้อยบอกแล้วว่าให้โทรปรึกษากัน มันบ่มีหยัง มันบ่มีหยังเฒ่า มันบ่มีหยังอยู่แล้ว เข้าใจบ่ ข้อยก็มีเจ้า คำเดียวสั้นๆ ให้ปรึกษา แต่ว่าให้เจ้าเก็บกระเป๋าออกไป บ่ต้องต่อจุด โอ้ยเนาะ จั่งซี้ก็มีเว้ย